হ্যাপি মাঘ বিহু সবাইকে। আজি মানে মই কি বলবো, গা পা ধুইকে একদম মানে ফ্রেশ হয়ে গিয়ে আর থোড়া দুধ খাই লিবে। তারপরে আরো বানাতে স্টার্ট করবো, আরো বানাতে স্টার্ট দিলে আরো তারপরে নিতে নাই পারবো আরো বাহারে মানে তারপরে তাকে বানাতে স্টার্ট দিব। এখন চলো, এখন মোর वाइफ যে আগুন জ্বলাতে আমরা মানে चूल्हा में बनाते हैं बिहू में एकदम मैंने अपने पूजा सूजा करके चूल्हा में जलाते हैं। अपना जला से जुली हैं कंदा चौगाही और ये पूजा करते तामुल पान दी के पूजा करा है कंदा संगे डबकीते हैं मैंने हो ही नहीं किए तो वैसे लाही से मैंने हो आसबे करा सीधिले के मैंने वस्तुटा थोड़ा थोड़ा सिस्ते है मैंने सीजा हो ही गले करे मैंने सीजा है कि तो वस्तुटा रेडी और दिए देखा है ना एकदम गरम गरम बना के रेडी कर तारपरे थोड़ा पानी दी गई है मैंने पिठाटाके बनाते হবে এখন पानी ढाली के तो चीनी দিব गुड़ দিব गुड़ दिले मैंने বস্তুটা ঢিলা হয় তো খেতেও ভালো লাগে বস্তুটা বানাচ্ছে আর তো गुड़ কাটা হয়েছে দেখা है ना तो मिही काटी के दिले मैंने ভালো जल्दी जलाবে जीवा बहुत फुर्ती আছে আজি एकदम नहीं बोलबार एकदम बहुत फुर्ती এখানে যে বস্তুটা রেডি হয়ে গেলে দেখো है ना এটা পুরো ফেটবে এখন পুরো ফেটিকে একদম মানে মানে পিঠা বানাবে কারণ গুলি পিঠা বানাবে আর তার পিঠা বানাবে রেডি হলে কি আর পিঠা এই যে রেডি হয়ে গেলে পিঠা দেখা না गुड़ दिया करने लाल लाल এটা রিং পাপড় বলে তারপরে এখন আসলে আমরা চা বানাবো চা বানাকে ঘর के आदमी के হাঁকা বারো এই কাকাকে হাঁকালি চাও দিলি খাতে এখন ইয়েস के আমরা ঘরে ধুয়াই দিতে লাগে না এখন নতুন মাঘ বিহু ওখানে তো ঘরে ধুয়াতে লাগে না ধুয়ালো দিকদার লাগাবে ঘরে দিয়া ধুয়াই দিলি ঘরে ধুয়াই के पूजा भी करते लगे लोके ना तो दिकदार আছে তারপরে এখন ঘরে ধুয়াই দেবো এখন দেখা है ना थोड़ा फुर्ती में है फुर्ती में है देखा है ना बहुत फुर्ती এখন থেকে ময়ও ধুব ধুচি बहुत आराम पासे और भरी धो दिले बहुत ভাল पाई गाखिर में भरी धुते होइले माघ बिहु नहीं धुलो दिकदार है तो घर के बस लगे ना धुलो बहुत बेया पाबे देखा है धुआ हो गए बर्तमान सो फाइनली हमरा सब बनानो रेडी करली और तारपरे এখন सब आजरी হলে এখন আমাদের জিবাবি ফুর্তি যে এখন আরো ঘুরতে যেতে হবে আর আমাদের ইয়েস পিন যাবই বলছে ঠিক আছে বাই বাই।